혹시 오늘 꿈에 제비가 나왔나요? 그렇다면 당장 축하받을 준비를 하세요. 예로부터 제비는 아무 집이나 찾지 않습니다. 오직 기운이 맑고 복이 넘치는 집에만 둥지를 틀죠. 흥부에게 황금 박씨를 물어다 준 것처럼 제비는 보은과 예기치 못한 횡재를 상징하는 영물입니다. 4월의 따뜻한 바람과 함께 찾아온 이 제비가 당신에게도 곧 기쁜 소식을 가져다 줄 거예요. 이 영상을 본 모든 분께 박씨 같은 대박 행운이 깃들길 바랍니다. 구독하고 행운을 선점하세요.